ట్రైన్లో జర్నీ చేసేటప్పుడు ఈ సౌండ్ వినపడగానే అందరి గుండెల్లో ఒకటే భయం, ఎక్కడ అందరి ముందు మన పరువు తీసేస్తారు అని. కానీ ఒక నిమిషం ఆగి ఆలోచించండి, ఇదే ట్రాన్స్జెండర్ కమ్యూనిటీ నుండి ఎంతో మంది కష్టపడి చదువుకొని ఈ రోజు డాక్టర్లు అవుతున్నారు, పోలీస్ ఆఫీసర్లు అవుతున్నారు, మెట్రో ట్రైన్లు నడుపుతున్నారు. సమాజం వాళ్ళను నెత్తిన పెట్టుకుని రెస్పెక్ట్ ఇస్తుంది. మరి వీళ్ళంతా సాధిస్తున్నప్పుడు ట్రైన్లలో తిరిగే ఈ బ్యాచ్ ఎందుకు మారడం లేదు? ఎందుకంటే మారడం వాళ్ళకి ఇష్టం లేదు. చదువుకొని ఉద్యోగం చేయాలంటే కష్టపడాలి. అదే ట్రైన్లెక్కి ప్యాసింజర్లను గిల్లుతూ బూతులు తిడుతూ భయపెడితే ఒక్క రోజులోనే వేలలో ఈజీ మనీ వస్తుంది. అక్కడ సమస్య వాళ్ళ జెండర్ కాదు, కష్టపడడం ఇష్టం లేని వాళ్ళ సోమరిపోతుతనం. టికెట్ కొనుక్కొని ప్రయాణించే సామాన్యుడిని బెదిరించి వసూలు చేయమని ఏ చట్టంలో లేదు. కళ్ళ ముందే దౌర్జన్యం జరిగిన పోలీసులు పట్టించుకోరు. మారాలి అనుకున్న వాళ్ళు సమాజంలో గొప్పగా బ్రతుకుతూ మారడం ఇష్టం లేని వాళ్ళు ఇంకా ట్రైన్లలో చప్పట్లు కొడుతున్నారు. నేను చెప్పింది నిజమనిపిస్తే కింద కామెంట్ చేయండి.